ఆవలింత అనేది సాధారణంగా నిద్రలేమికి సంకేతం. మీరు రాత్రి మంచి నిద్రలో కూడా అలసిపోకపోతే ఇది తీవ్రమైన అనారోగ్యానికి సంకేతం. అందువల్ల జాగ్రత్తగా ఉండటం అవసరం. వైద్య విజ్ఞాన ప్రపంచంలో ఒక రహస్యం. దీన్ని డీకోడ్ చేయటానికి చాలా ప్రయత్నాలు జరిగాయి, కానీ శాస్త్రవేత్తలు పెద్దగా విజయం సాధించలేదు. కొన్ని అధ్యయనాల ప్రకారం ఇది రక్త ఆక్సిజనేషన్ మరియు మెదడు శీతలీకరణను మెరుగుపరచడంలో సహాయపడుతుంది. ఇది గుండెపోటుకు దారితీస్తుంది. అధిక ఆవలింత ఒక వాగస్ నాడితో సంబంధం కలిగి ఉంటుందని నమ్ముతారు. ఇది మెదడు పునాది నుంచి గుండె మరియు ఉదరం వరకు నడుస్తుంది. కొన్ని సందర్భాల్లో గుండె చుట్టూ రక్తస్రావం ఉన్నప్పుడు ప్రజలు ఎక్కువగా అరుస్తారు. ఇది రిఫ్లెక్స్ ఈవెంట్ స్ట్రోక్ తో ముడిపడి ఉంది. అధ్యయనాల ప్రకారం స్ట్రోక్ కి ముందు లేదా తర్వాత అధికంగా ఆవలింత సంభవిస్తుంది. మితిమీరిన ఆవలింత గుండెపోటు మరియు స్ట్రోక్ తో మాత్రమే సంబంధం కలిగి ఉంటుంది, కానీ అనేక ఆరోగ్య పరిస్థితులతో కూడా సంబంధం కలిగి ఉంటుంది. మీరు అకస్మాత్తుగా ఆవలింతని గమనించినట్లయితే స్పష్టమైన కారణం లేకుంటే మీ వైద్యుడిని సంప్రదించండి. మీకు వీలైనంత త్వరగా వైద్య సహాయం తీసుకోండి. ఇది మీ ఆరోగ్యానికి మంచిది. డాక్టర్ కారణం కనుక్కుని తదనుగుణంగా మందులను సూచించవచ్చు. నిద్రలేమి కారణంగా ఇది జరిగితే మీ వైద్యుడు మీకు ఎక్కువ నిద్ర రావటానికి సహాయపడే మందులు లేదా పద్ధతులను సూచించవచ్చు.